샴푸를 넣자마자 비닐이 저절로 감기기 시작합니다. 그런데 이게 왜 놀랍냐고요? 그 비닐이 감싸고 있는 건 단순한 사료가 아니거든요. 바로 돈입니다. 불필요한 낭비 없이 딱 맞게 감기고 밀폐력은 상상 그 이상. 공기도 못 들어오고 물도 못 새니까 보관 걱정은 이제 끝! 심지어 한여름에도 냄새 하나 없고 발효는 완벽하게, 품질까지 그대로 유지되니 버리는 사료가 없어진다는 겁니다. 한번 써본 농가는 절대 이전 방식으로 못 돌아갑니다. 왜냐고요? 돈이 새는 걸 눈으로 봤거든요. 이제는 당신 차례입니다. 비닐 속에 숨어있는 경제성 직접 확인해보세요.